10.3세 부처님과 8만4천 금복고와 보살 성문스님께 10.3세 부처님과 8만4천 금복고와 보살펴 주옵소서 주희들의 참된 성품 10.3세 부처님과 8만4천 금복고와 보살 성문스님께 10.3세 부처님과 8만4천 금복고와 보살펴 주옵소서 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 10.3세 부처님과 8만4천 금복고와 보살펴 주옵소서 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 주 이리 이리 창성하고 오는 세상 불법 지혜 무럭무럭 자라나서 날증마다 좋은 국토 밝은 스승 만나오며 바른 심심 굳게 세고 하해로서 출가하여 귀와 눈이 총명하고 말과 뜻이 진실하며 세상 일에 물 안 들고 청정범행 닦고 닦아 서리같이 어반계율 털고 진들범하리까 점잖으신 구독으로 모두 생명 사랑하여 이내 목숨 버려어도 지성으로 보호하리 삼재 반란 만나지 않고 불법 인연 구조하여 반야지에 드러나고 고살마음 경고하여 재불정법 잘 배워서 대승진리 개다른 대역바람 일행을 닦아 아승지급 뛰어넘고 곧돈마다 설법으로 청금만 거부신 끌고 마군중을 항복받고 삼보를 갭사홀째 시방재불 섬기는 일 잠깐인들 시오리까 온갖 범은 다 배워서 모다 통달하옵거든 폭가지에 함께 늘어 무량중생 중생 제도하며 여섯가지 신통없고 물생범인 이룬주의 한음보살 대자베로 시방법게 다니면서 보현보살 행원으로 많은 중생든지 얼째 여름에 내 몸을 낳고 인여범문 연설하고 지어 가기 나쁜 곳에 광명 놓고 신통 보여 내 모양을 보는 이나 내 이름을 듣는 이는 올해 마음 모두 대여 유내고를 벗어나게 화탕 기어 긁는 물은 감노수로 변해지고 금수도산 날생글날 열고 주로 화하여서 고통받던 저 중생들 흥락세계 왕생하며 나는 새와 기는 짐서 원수 맺고 빚진 이들 가진 고통 벗어나서 좋은 복락 누려지다 모든 질병 돌적에는 약풀되어 치료하고 흉련드는 세상에는 쌀이 되어 부재하되 여러 중생이 간질한 가진들 빼오리까 천검만검 내려오던 원수거나 친하니나 이 세상 번석들도 누구누구 할 것 없이 얽히 어떤 애정 끊고 산계보에 틀려들어 시방세계 중생들이 모다 성불하사이다 약원 끝이 싸움들 이내순은 다하니까 무정들도 무정들도 일치중지로 지로 10.3세 부처님 10.3세 부처님 10.3세 부처님 10.5세 부처님 10.5세 부처님 나고 죽는 물결 따라 빛과 소리 물이 들고 심술 붓고 욕심되어 온갖 번에 쌓았으며 보고 듣고 맛보므로 할 양없는 죄를 지어 잘못된 길 갈팡질팡생사 고해 헤매면서 나와 남을 집착하고 그런 길만 찾아다녀 여러 생에 지은 읍장 크고 작은 많은 흐물산보님께 올려 비로 일심 참회하옵나니 바라옵건대 아부처님 이끄시고 보살님 내 살피옵소 고통받아 헤어나서 열받은 그 가사이다 이 세상의 명과 복을 길이 길이 창성하고 오는 세상 불법 지혜 무럭무럭 자라나서 날증마다 좋은 부터 밝은 스승 만나오며 바른 심신 굳게 새고 하해로서 출가하여 귀와 눈이 총명하고 말과 뜻이 진실하며 세상 일에 물 안 들고 청정 범행 닦고 닦아 서리같이 어반 계율 털고 진들 범하리까 점잖으신 구독으로 모두 생명 사랑하여 인의 목숨 버려여도 지성으로 보호하리 산재 반란 만나지 않고 불법 인연 부족하여 반야 진리에 드러나고 고살마음 경고하여 재불정법 잘 배워서 대성 진리 개다른 대욕바람 일행을 닦아 아성 지급 뛰어넘고 곧끝마다 설법으로 청금만 금으신 꿀꿈 마군중을 항복받고 삼보를 뱁사홀째 시방재불 섬기는 일 잠깐인들 심오리까 온갖 법은 다 배워서 모다 통달하옵거든 복과 지혜 함께 늘어 무량 중생 제도하며 여섯 가지 신통 없고 무생 흐린 이룸 뒤에 많은 보살 대자비로 시방법계 다니면서 보현보살 행원으로 많은 중생 던지 올째 여름을 내 몸을 놔 터 인요법문 연설하고 지어가기 나쁜 곳에 광명 놓고 신통 보여 내 모양을 보는 이나 내 이름을 듣는 이나 고래 마음 보드대여 눈에 고를 벗어나게 화탕 기어 긁는 물은 감노수로 변해지고 금수도산 날생 탈날 연꽃으로 화하여서 복통받던 저 중생들 흥락 세계 왕생하며 나는 새와 기는 짐서 원수 맺고 빚진 이들 가진 고통 벗어나서 좋은 복락 누려지다 모든 질병 돌적에는 약풀 되어 치료하고 흉련 드는 세상에는 쌀이 되어 구제하되 여러 중생이 간일한 가진들 빼오리까 천금만금 내려오던 원수거나 친한 이나 이 세상 본속들도 누구누구 할 것 없이 얽히 어떤 애정 끊고 삼계고에 들려들어 시방세계 중생들이 모다 성불하사이다 약원 끝이 싸움들 인에 속은 다하니까 무정들도 무정들도 일치 중지로 지로 십왕 3세부처님과 8만 4천 금복고와 보살 성문 스님 내께 지성예배하옵나니 자비하신 원력으로 굽어 살펴주옵소서 주희들의 참된 성품 등지없고 무명 속에 뛰어들어나고 죽는 물결 따라 빛과 소리 물이 들고 심술 붓고 욕심되어 온갖 번에 쌓았으며 보고 듣고 맛봄으로 할 양없는 죄를 지어 잘못된 길 갈팡질팡생사 고해 헤매면서 나와 남을 집착하고 그런 길만 찾아다녀요 루생에 지은 읍장 크고 작은 많은 흐물산보님께 올려 비로 을심참해하옵나니 바라옵건대 부처님이 이끄시고 보살님 내 살피옵소 고통받아 헤어나서 열반을 극하사이다 이 세상의 명과 복을 길이 길이 창성하고 오는 세상 불법 지혜 무럭무럭 자라나서 날증마다 좋은 부터 밝은 스승 만나오며 바른 심신 굳게 세고 하해로서 출가하여 귀하로니 총명하고 말과 뜻이 진실하며 세상 일에 물 안 들고 청정 범행 닦고 닦아 서리같이 어반 계열 털고 진들 범하리까 점잖으신 구독으로 모두 생명 사랑하여 인의 목숨 버려어도 지성으로 보호하리 삼재 반란 만나지 않고 불법 인연 구조하여 반야 진리에 드러나고 고살마음 경고하여 재불정법 잘 배워서 대승진리 개다른 대역바람 일행을 닦아 다승지급 끼어넘고 곧끝마다 슬픔으로 천금만급으신 끌고 마군중을 항복받고 삼보를 갭사홀째 시방재불 섬기는 일 잠깐인들 심오리까 은같은 분 다 배워서 모다 통달하옵거든 폭과 지혜 함께 늘어 무량 중생 제도하며 여섯 가지 신통 없고 문생 부린 이룸 뒤에 많은 보살 대자베로 시방법계 다니면서 보현보살 행원으로 많은 중생 던지 올째 여름을 내 몸을 놔둬 이녀범문 연설하고 지어가기 나쁜 곳에 광명 놓고 신통 보여 내 모양을 보는 이나 내 이름을 듣는 이나 올해 마음 모두 내어 유내고를 벗어나되 화탕 기어 긁는 물은 감노수로 변해지고 금수도산 날생 달랄룰고 주로 화하여소 고통받던 저 중생 덜 흥락세계 왕생하며 나는 새와 기는 짐서 원수 맺고 빚진 이들 가진 고통 벗어나서 좋은 복락 누려지다 모든 질병 돌적에는 약풀되어 치료하고 흉련드는 세상에는 쌀이 되어 구제하되 여러 중생이 간일한 가진들 빼오리까 천검만검 내려오던 원수거나 친한 이나 이 세상 번석들도 누구 누구 할 것 없이 얽히었던 애정 끊고 삼계포에 틀려들어 시방세계 중생들이 무다성불하사이다 공끄치사원들 인해 소원 다하니까 무정들도 무정들도 일치중지로 지로 orem 이렇게 내쉬 discover